พันทีจัดอีกแล้วพี่น้อง สิ่งที่เฮาสำเร็จแล้วเนาะพี่น้องเนาะ ชิ้นงามขนาด แต่แป๊บๆ นะ ชิ้นหมูป่า ย่าง นี่ชิ้นหลายอยู่ ฝีมือ ขี้มืออีลุงนะแซ่บเด้อ ไอ้ส้ม ลองเบิ่ง ปิ้งน้ำตกพี่น้องเอ้ย พี่น้องกองบายมือสุดทุกคน วันนี้ก็เอาอะไรได้ห้างพี่น้อง เป้มายีบอยู่ ขึ้นดงพี่น้อง มาฝนตก ฝนตกหนักนะ ฝนตกหนักแล้วเฮามาหลบฝนเสียก่อน หนาวพี่น้อง เสื้อกันฝนก็บ่ได้เอามานะ ปานสีเพิ่นนั่น มาเดี๋ยวส่งมาพี่น้อง เอามาน้อยไปฝึก ไปฝึก บัดฝนตกแฮง มาน้อยโดดรถ เกือบรถเหยียบพี่น้องเอ้ย เพิ่นไปส่งมา ท่าเพิ่นจักหน่อย พอดีหลบฝนเลย เวลาพบกันใหม่อยู่ดงพุ้นแล้วพี่น้องเอ้ย ฝนตกแฮงบ่ได้ถ่ายดอกตอนไป ย่านนั่นโทรศัพท์เป๊ะเลยพี่น้อง มื้อนี้อาจจะได้แกล้งฝนไปแล้วพี่น้อง ตอนนี้ก็ได้มาฮอดบ่อนทุกคนนะ ฝนหากะยาตก ฝนก็ดู เครื่องก็เป๊ะอยู่พี่น้องเอ้ย เครื่องก็นี่ แกล้งฝนมานำทางจนฮอดอันดงทับเนาะพี่น้องเอ้ย ฮอดดงเลย แกล้งฝน ฝนตกแฮงขนาด มาฮอดแล้วก็พิงไฟ เอาความอุ่นก่อนพี่น้องเอ้ย คืออันเสื้อผ้าแห้งจักหน่อย ยังพยายามเบิ่งแหวพี่น้องเนาะ ยามเบิ่งหลังหนึ่งซะก่อน หลังหนึ่งสองสามหลังซะก่อนพี่น้อง ยามบ่หมดก็มื้ออื่นยามใหม่นะ แหวเฮาอยู่ดงเลิกกับอยู่ไกลเนี่ยพี่น้อง นี่ มื้อนี้ก็มีเจ้าหมามานำนะ คือเก่าพี่น้องเอ้ย สี่โต บัดนี้ก็สิไปหาลัดแหล่งก่อนพี่น้องเอ้ย มื้อเช้านี่ฝนตกแฮงขนาด ไม่ได้ไปสิเด้อ ว่าจนเที่ยงจนบ่าย จนฮอดยามแลง ฝนตกอยู่มิได้ยา ไม่ได้ไปสิเด้อ เบิ่งดีกว่า ทางย่างก็มีแต่น้ำทั้งหมดพี่น้องเอ้ย บ่อนย่างไปก็น้ำขังลึก น้ำลาย ฝนตกแฮง มาฮอดแหวแล้วนะพี่น้อง แหวข้อยเห็นเสือบ่อนนั้นแหละ เตือหอนนั่นแหละ มันเป็นไม้หักนะพี่น้อง มันหลอดตัวนี้ไป ข้อยเคยได้ตัวหนึ่งอะนะ สิมาเสือลำอีก เพราะว่ามันเป็นทางเลยนะ ทางหมู่เลย แต่ตัวนี้ยังบ่ถึกเนาะพี่น้อง ไปะ ลุ้นหลังต่อไปพี่น้อง หลังนี้รอบหน้าพุ้นแหละยามอีก มาฮอดหลังนี้พี่น้อง บ่ถึกเนาะ มันสีก็มาย่างนะพี่น้อง จนเริ่มมามาบ แต่ว่าหมู่บ่ลงนะพี่น้องนะ หมู่มันมีลงมา คันลงมานี่ เฮาไปสีนี่ถึกพี่น้องเอ้ย ข้อยเอ็ดเสือบ่อนนะ บ่ตอง แหวข้อย มันสีกกไม้ย่างนี่นะ น้ำไม้ย่างย้อยอยู่นี่ ข้าแต่บ่มาพี่น้องเอ้ย เฮาโลดหมู่นะ ไปเบิ่งหลังต่อไปพี่น้อง หมู่มาเนี่ยอาจสิถึกนะ หลังนี้นะ ฮอดหลังสุดท้ายแล้วพี่น้อง เฮ้ย ขาวแท้ๆ อยู่นี่ โอ้ ไก่สะพี่น้อง จนแปนนี่ ถ้ามันสะบ่อนนี้จะเรียบร้อยพี่น้องเอ้ย ไก่นี่ โอ้ คือเฮาสะตะไนพุ้นเนาะพี่น้องเนาะ สะตะไนพุ้นเรียบร้อยแล้วนี่ ฮอยมันสะ ฮอยเล็บมัน มันยับอีกจักหน่อยเนี่ย โอ้ย พี่น้องเอ้ย ไปต้มไก่แล้วมื้อนี้ มันหมู่สีนะมื้อนี้กันนะ หมู่บ่มาคือเก่าพี่น้องเอ้ย หมู่บ่ทันลง กินปลากระบกอยู่แต่ปุ๊เทิงด่านใหญ่พุ้นพี่น้องเอ้ย ไก่พี่น้อง แม่งเคยจะไปเชื่อแล้วนี่ แหวนี่ นี่ก็จะได้อัน ยามต่ำเลาะเมือบ่อนแล้วพี่น้องเอ้ย ยามต่ำอีลุงก่อนเลย มาฮอดต่ำอีลุงก็สิหาเลาะยามต่ำเลยพี่น้องเอ้ย บ่ฮู้สิหมานหรือบ่นะ ยามอันนี้ก็ประมาณห้าหลังแล้วพี่น้องเอ้ย ยังบ่ถืกพายุต่ำก็ดี ย่านนั้นได้กระลืดอยู่มื้อนี้นะ เห็นบ่หมานอยู่ต่ำอีลุง นี่สิเป็นของต่ำพุ่นนะนี่นะ ของต่ำเพิ่น มาเบิ่งนำกันเนาะพี่น้องเนาะ แต่ลางนี่ลันแต่ฝนพี่น้องเอ้ย ฝนตกแล้วขี้ดินเฮาอันพื้นมันลัน ไม่ลันละลางนะ ลันเลยพี่น้องเอ้ย ถืกบ่เด้ คือลืดบ่ ส่วนหลายฝนตกนี่มันจะบ่ถืกนะพี่น้อง ต่ำ โอ้กุย มีพี่น้องเอ้ย นี่ ลันละลา มะนาวกลางป่าพี่น้องเอ้ย อยู่กลางดงกลางป่าเลยมะนาวนี่ มีพวกปลูกเลยพี่น้องนะ เกิดผู้เดียวมะนาวนี่ หน่วยก็บักใหญ่พี่น้องเอ้ย สมบูรณ์ขนาด อ้าว มะนาว ประมาณ 10 หน่วยนะพี่น้องนะ เป็นบ่หลายปีนี้ 10 20 หน่วย หน่วยน้อยก็มีนะ เออ หน่วยน้อยก็มีนะพี่น้องเอ้ย แต่หน่วยใหญ่ หน่วยใหญ่ก็เนาะ ตัวโชดอยู่นะ หน่วยใหญ่ก็เอามือเสิร์ชแจ่วนะพี่น้อง เดี๋ยวเก็บก่อนพี่น้องเอ้ย เก็บมะนาวก่อน ตอนนี้ก็เอาแล้วนะพี่น้องนะ เอาบ่หลายพี่น้อง จะเอามากินมื้อหน้า บางสามหน่วยนะ กกมันก็ประมาณ ยังอยู่ประมาณ 20 หน่วยพี่น้องเอ้ย พอมาเบิ่งทะเบียนว่า 10 มาเบิ่งหน่วยน้อยมันก็มี เอาบางสามหน่วยพี่น้อง บ่เอาหลาย จะมากินมื้อหน้านะ ไป เมือบ่อนทุกคน มาที่ยามเหี่ยวก็พันสีจัดแล้วพี่น้อง นี่ ก็เหาะสองแล้วนะ พันสีเฮ็ดนะ โอ้ โหดได้พันสีนี่นะ นกกระโตงบ่นี่ นกกระโตงโค นกกระโตงโคนะ นกกระโตงโคตัวหนึ่ง ก็เหาะสอง ถ้าแต่ลุงมายามต่ำนะ เป็นละได้เป็นละบัดนี้ โอ้ พันสีจัดอีกแล้วพี่น้อง มา มา กินข้าวโพดนี่ ใช่ครับผม ใช่ หมูไม่ได้ใหญ่ปานเลยนะ ประมาณศอกปลายนะพี่น้อง ศอกคืบ อีลุงฟาดคาเบอร์ตองโลด มาเด้อ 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 มันคัก ข้าวโพด ถือเหี่ยวพันสีนะพี่น้อง อันนี้ก็สิเป็นปิ้งบางนะ ปิ้งบางเอาได้เมื่อคืน ปิ้งบาง ปิ้งนกน้อย หนึ่งพันสีแก่หมูมาแล้วพี่น้องเอ้ย หมานก็บ่ได้ใหญ่ปานเลยนะ แต่หมานศอกปลายนี่ อันนี้ก็สิเป็นสิ่งที่เฮาสำเร็จแล้วนะพี่น้องเนาะ งามสวยอยู่ บัดนี้ก็มาสิหนีบปีกไว้นะ นี่ก็สามหนึ่ง สิ้นหมูน้อย สิ้นหมูน้อยได้ประมาณสามหนึ่งเนาะพี่น้อง กินกับโหสินค้าหอม แซ่บพี่น้อง โหสินเคือโหสินค้านะ ตะไคร้เนาะพี่น้องเนาะ ตะไคร้มันหอมจริงๆ โอ้ สีมันกับพี่น้อง สีงามขนาด แต่แป๊บๆนะ สีหมูป่า ฝนก็ยังบ่ย่าตกนี่นะ ฝนก็ดิ แซดๆ แซดๆอยู่ ดึกพี่น้องเอ้ย สามสี่มื้อ ห้ามื้อติดแล้ว กินจริงว่ากินได้ไหมเนอะ อย่างนั้นลึกสบายเลยนี่ ปั่นเยอะ ปั่นกินแล้ว ปั่นกระดูก จับเยอะๆ หลายๆ ปั่นพร้อมดี ผู้ได้ชิ้นได้ ใส่กล่องง่ายดี ได้กระดูก ได้กระดูก มันยังละขวาคือเก่า มันยังละขวาคือเก่า ว่าอันนี้หันที่บ่เลอะ บ่เลอะ บ่ได้ปิ้งเลย ปิ้งโลกมันก็ได้ เดี๋ยวขวาอย่างเลอะ อยู่นี่เป็นหลายอันนะ เลอะก็ได้ โอ้ เดี๋ยวเบรกนะ เล่นไหม เราก็เล่นก็มีปลาอะไรทุกอย่าง ตีแห้ง ทางนี้กำลังฟักส้มนะ สีสันมัน ฟักส้มหมด ฝีมือ ขี้มืออีลุงนะ แซ่บเลย ไอ้ส้ม ลองเบิ่ง เราจะมีตู้เสียสางเนาะ งามเนาะ สีเนาะ งาม ตอนนี้ก็เฮ็ดปิ้งไว้แล้วนะทุกคนนะ นี่เดี๋ยวมันเยอะ มันเยอะ ล้างทันแล้ว พอแล้ว พอแล้ว เสร็จเป็นที่เรียบร้อยพี่น้องเอ้ย ปิ้งงามๆเลย แม่ปิ้งก็ดำแน่แล้ว แม่ปิ้งมันนาข่าเลยพี่น้องเอ้ย ล้างแล้วเนาะ ล้างคักแล้วแม่ปิ้งก็ แม่ปิ้งตากฝน ผ่านมาหมูเทื่อโตนะ แม่ปิ้งกันนะ แม่ปิ้งมานหมูนะพี่น้อง เลยดำแน่จักหน่อย ไม่ได้เฮ็ดใหม่ ดับควันไฟพี่น้องเอ้ย แม่ปิ้งดับควันไฟสินะ เกิบ โอ้โห ซิงเคิล ใส่เกลือปิ้งโน่ จังสีแต่แซ่บเลยพี่น้องเอ้ย ถ้าแม่นอันสดกว่านี้ซอยจุแล้วพี่น้องเอ้ย นี่บ่ได้สดไปเลย สุกแล้วนะทุกคนนะ ก็สิมาซอยจ้ำแจ่วแซ่บๆนะพี่น้อง ซอยหมดนี่เนาะ เขามาเขาเยอะอีก ปิ้งน้ำตกพี่น้องเอ้ย อายโทษสิ เยิ้มๆเลยนะ เห็นว่าน้อยนี่ก็หยาบทั้งหมดเลยพี่น้องเอ้ย เขาสีมันเอาลงมาบ่ มากูได้เข้า เดี๋ยวนี้ห่อ ปิ้งเขาก็ซอยแล้วนะพี่น้องนะ มามาพี่น้องกินข้าว นี่ข้อยก็สิได้ปั่นก่อนเลยพี่น้องเอ้ย หิวข้าวแฮงเลย มาพี่น้องกินข้าว เดี๋ยวฟาดข้าวแฮงรถนะ ไอ้กำสีนั้นแซ่บหมูน้อย มันก็ถือ กินหนังแห้ง ปูฟาดทิ้งมาดเลย แซ่บพี่น้องเอ้ย ต้มมันยาก ปิ้งกัน ก่อนที่จะปิ้งเลย กินเลย หมูมันคักก่อน หมูกินแน่ อันนี้มันกินอยู่แล้ว เอา กินมึงหนู แดงโคตรบ่ เป็นจบ เดี๋ยวกูจะอุ่นก่อน ถ้าสิแล้วกินลูกเขา ปลาหึงมันแซ่บไหม พอดีบ่ จางเข้มไหม หรือจะเข้มโพดบ่ จางโพด จางโพดนี่ ตึงเกยบ่ ตึงเกยอีกนะ หมู เอาให้จาง ชิมก่อน จาง เอาเข้า บ่ ให้กินเดี๋ยวนี้พอดี แบบนั้นเลย ปลาหึงจางโพด ตำมือ ตำนี่พอ ต่างคนเพิ่นยังเนาะ เอ้ย มันเข้ารุดละ ยำใบเพิ่นพี่น้องเอ้ย มันก็จะเลยกับเฮา ตัวนี้เสียบนี่ มาได้ผ่าน ก็จะตัดกระติกคือลูก ข้าจะขออยู่กับทีน ได้ทีนก็มากินที่เอาครับ อำเภอเป็นอำเภอแล้วมัน เนี่ยตันเข้าตรงนั้น ครับ ตัวเจียวมีเอาเหลืองนะกูเชียว เจียวมีเหลืองเลยครับ ถ้วยน้ำเหลืองอันนี้เจียวเติมบน ซอสตะไคร้บน ก็ตำเรื่องเรื่องเจียว เจียวบองเหมือนกัน นี่นะ ตำมะนาว บองหลายมื้อเลย อยู่นั้นยังวะ แซ่บเจียวอะ น้ำมารู้แม่มันปั่นไม้แซ่บนะ ไม้มันหน่อยเดียว คือหอนไม้ของบ้านนี่นะเด้อ อันนี้นะ ขนาดจังนี้นะ บ่ อย่างเงี้ยมันถึงพุ่นเนาะ เอา อักกันเลย อักเข้าไป คั่นเข้าไป เกินไทย ไปเดี๋ยว ข้าวปุ้นนะ ได้กินนี่ แบบข้าวปุ้นก็ถึง นี่ก็นอนก็นอนบ่ได้พี่น้องเอ้ย ฝนตกหนักขนาด เมืองฟ้าจนได้ลุ หากะย่านะ ป้าจนว่านอนก็บ่ได้ อ๋อ ตกหนึ่ง กุกกุกกุก โทมบัดนี้ละ นอนบ่ได้ก็ลุกมาเฝ้าซี้น ลุกมาเฝ้าอันเนื้อนาข้า มีทั้งนก แล้วก็มีทั้งซี้นหมูนะ นกหนู ซี้นหมู ปล่อยเล่มพี่น้องเอ้ย ฆ่าเขาเลย มื้อนี้น่าจะวันไปการบ่ได้นะพี่น้อง ฝนตกเมื่อคืนแน่นอน ปุ๊กปุ๊ก หากะยากินนี่ พบกันละเช้าแล้วพี่น้องเอ้ย